సాంప్రదాయ ఎర్ర ఇటుకల గోడల్లో ఎలక్ట్రిక్ వైర్లు లేదా ప్లంబింగ్ పైపులు వేయాలంటే గోడలను బలంగా కొట్టాలి. పని ఎక్కువ, సమయం ఎక్కువ. అలా కొట్టేటప్పుడు గోడల్లో పగుళ్లు రావచ్చు, దుమ్ము, శబ్దం, మరింత రిపేర్ పని కూడా పెరుగుతుంది. కానీ ఫోమ్ కాంక్రీట్ బ్లాక్స్తో ఇది చాలా సులభం. ఈ బ్లాక్స్ను సులభంగా కట్ చేయవచ్చు, వైరింగ్ కోసం గ్రూస్ తేలిగ్గా చేయవచ్చు, ప్లంబింగ్ పైపులు కూడా సాఫీగా అమర్చవచ్చు. స్మార్ట్ బిల్డర్స్ ఎంచుకునే కొత్త పరిష్కారం ఫోమ్ కాంక్రీట్ బ్లాక్స్. తేలికగా నిర్మించండి, గట్టిగా నిలబెట్టండి, పని సులభంగా పూర్తి చేయండి.